ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއޭ، އައުދާނި ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމޭ. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިއްޒަތްތެރި ފަނޑިޔާރުން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އިހު ޒަމާނުގަ އަޅުގަނޑުމެންގެ ކާބަފައިން އެއްރަށުން އަނެއްރަށަށް ސިޓީއެއް ފޮނުވާލަން ބޭނުންވި ނަމަވެސް، ގާތްގަނޑަކަށް ދެ ހަފްތާގެ މުއްދަތެއް އެބަ ނަގާ. ނަމަވެސް ތިބޭފުޅުން ނިކަން ވިސްނާ ބައްލަވާ. މިއަދު މި ވަނީ ޒަމާން ބަދަލުވެފަ. އާދެ، ފަޅި ސިކުންތެއްގެ ތެރޭގަ 30,000 ޓްވީޓާ، 50,000 އިންސްޓަގްރާމް ޕޯސްޓާ، ހަމައެހެންމެ 2 މިލިއަން ގޫގުލް ސަރޗެއް މިއަދު ކޮށްލާ. މިކަމުގެ ހަގީގަތަށް އަޅުގަނޑުމެން ރަނގަޅަށް ފީނާލި ނަމަ، އިނގިގެންދާ ކަމަކީ، މިކަމުގެ އަޑީގަ މި ހުންނަނީ އާ އީޖާދުތަކުގެ ދައުރުކަން. އާދެ، މިއަދުގެ އިންސާފްކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތަކުގެ ދައުރު މި މައުޟޫޢަށް. އާދެ، ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތައް އެންމެ ފުރިހަމަ އަދާކުރާ އެއް ދައުރަކީ އިގްތިޞާދު ކުރިއެރުވުން. އާދެ، މެކިންސީ ކޮށްފައިވާ ދިރާސާއަކުން އިނގޭ ގޮތުގަ ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ އާ އީޖާދުތައް ބޭނުން ކުރަމުންދާ ގައުމުތަކުގެ އުފެއްދުންތެރިކަން އިތުރުވުމުގެ ފުރުސަތު މާ ބޮޑު. އެގޮތުން ނަތީޖާއަކަށް ވެގެން ދަނީ، މި އުފެއްދުންތެރިކަން އިތުރުވުމުގެ ސަބަބުން ތަފާތު އާ ސިނާއަތްތައް އުފެދިގެން ގޮސް، ވަޒީފާގެ ފުރުސަތު ފަހިވެގެން ގޮސް، އެމީހުންނަށް އާމްދަނީ ހޯދޭނެ ފުރުސަތެއް ފަހިވެގެން ދިޔުން. ހަމައެހެންމެ އަޅުގަނޑުމެން ޖަޕާނުގަ ބޭނުންކުރަމުންދާ އާ އީޖާދެއް ކަމަށްވާ އެ ބުލެޓް ޓްރެއިންތަކަށް ބައްލަވާލައްވާ. މި ބުލެޓް ޓްރެއިންތަކުގެ ސަބަބުން ނެޝަނަލް ޓޫރިޒަމް އޯގަނައިޒޭޝަން އޮފް ޖަޕާނު ހަދާފައިވާ ދިރާސާއަކުން އެނގޭ ގޮތުގަ، 2023 ފެށިގެން މިއަދާ ހަމަޔަށް ހަމަ މި ބުލެޓް ޓްރެއިންތަކުގެ ސަބަބުން އެމީހުންގެ ފަތުރުވެރިކަމުގެ އިންސައްތަ ވަނީ 47% އިތުރުވެގެން ގޮސްފަ. އާދެ، މި ފަތުރުވެރިކަމުގެ އިންސައްތަ އިތުރުވުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އާ އީޖާދުތަކުގެ ސަބަބުން އިޤްތިޞާދު ކުރިއަރުވާކަން އެބަ އެނގިގެންދޭ ނޫންތޯ؟ އެހެންކަމުން ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތަކުގެ ދައުރު އަޅުގަނޑުމެންނަށް މި އެނގިގެން ދަނީ އިޤްތިޞާދު ކުރިއަރުވާތީ. އާދެ، ގައުމުގެ ޞިއްޙީ ނިޒާމް ވަރުގަދަ ކުރުމަކީ ވެސް ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތައް އަދާކުރާ ދައުރެއް. އެގޮތުން އާ އީޖާދެއް ކަމަށްވާ ޓެލެމެޑިސިންއަށް ނަޒަރު ހިންގާލަމާތޯ. އަޅުގަނޑުމެން ފަދަ ޖަޒީރާ ރަށްތަކަކީ، އަޅުގަނޑުމެން ފަދަ ޖަޒީރާ ޤައުމެއް އެއްރަށުން އަނެއްރަށަށް ބަލިމީހުން ދަތުރުކުރުމަކީ ވަރަށް ޚަރަދު ބޮޑު، ވަރަށް ވަގުތު ގިނަ، ވަރަށް ވަގުތު ނަގާ ކަމެއް. ނަމަވެސް ޓެލެމެޑިސިންގެ އެހީއާއެކު އަޅުގަނޑުމެންގެ ރަށްތަކުގަ މި އުޅޭ މީހުން، ރަށްތަކުގެ ބަލިމީހުން ބައިނަލްއަޤްވާމީ ސްޕެޝަލިސްޓުންނާ ވެސް އެބަ ގުޅުވާދޭ. ހަމައެހެންމެ އާ އީޖާދެއް ކަމަށްވާ ޑްރޯންތަކަށް ނަޒަރު ހިންގާލަމާތޯ. އާދެ، ހަމަ އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަކީ ޖަޒީރާ ރަށްތަކެއް މައްޗަށް ބިނާވެފައިވާ ޤައުމަކަށް ވުމުން މެޑިކަލް ސަޕްލައިތައް ފޯރުކޮށްދިނުމަކީ ވެސް އުނދަގޫ ކަމެއް. ނަމަވެސް އަޅުގަނޑުމެން މި އާ އީޖާދެއް ކަމަށްވާ ޑްރޯންތައް ބޭނުންކުރުމުގެ ސަބަބުން އެއްރަށުން އަނެއްރަށަށް މި މެޑިކަލް ސަޕްލައިތައް ފޯރުކޮށްދިނުން ވާނީ ވަރަށް ފަސޭހަ ކަމަކަށް. އެހެންކަމުން ޤައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތައް އަދާކުރަމުންދާ އަނެއް ދައުރަކީ ޞިއްޙީ ނިޒާމް ވަރުގަދަ ކުރުން. އާދެ، ތައުލީމީ ނިޒާމް ވަރުގަދަ ވެގެން ދިއުމަކީ ވެސް ޤައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތައް އަދާކުރަމުންދާ ދައުރެއް. އެގޮތުން މިއަދު އަޅުގަނޑުމެންނަށް އީލާނިން މަންސަތަކާ އޭއައި ޓިއުޓަރުތަކުގެ އެހީގަ ކޮންމެ ތާކު ހުރެ ކޮންމެ މީހަކަށް ރަނގަޅު ފެންވަރެއްގެ ތައުލީމް ހާސިލު ކުރުމުގެ ފުރުސަތު ވަނީ ފަހިވެގެން ގޮސްފަ. އާދެ، ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތައް، އާދެ، ތައުލީމީ ނިޒާމް ވަރުގަދަ ކުރުމަށްޓަކާ އާ އީޖާދުތައް ބޭނުންކުރަމުންދާ އެއްގައުމު ކަމަށްވާ ސައުތް ކޮރެއާ އަޅުގަނޑުމެން މިސާލަކަށް ނަގަމާތޯ. އާދެ، މި ޤައުމު ތައުލީމީ ނިޒާމް ވަރުގަދަ ކުރުމަށްޓަކާ އާ އީޖާދުތައް ބޭނުންކުރުމުގެ ސަބަބުން މިއަދު ވަނީ ދުނިޔޭގެ އެންމެ ވަރުގަދަ ތައުލީމީ ނިޒާމް، އެންމެ ހަރުދަނާ ތައުލީމީ ނިޒާމް ބިނާކުރެވިފައިވާ ޤައުމަށް ވެފަ. އެހެންކަމުން ޤައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތައް އަދާކުރަމުންދާ އަނެއް ދައުރަކީ ތައުލީމީ ނިޒާމް ވަރުގަދަ ކުރުން. އާދެ، ތިމާވެށި ރައްކާތެރިކުރުމަކީ ވެސް ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތައް އަދާކުރަމުންދާ ދައުރެއް. އެގޮތުން ތިބޭފުޅުން ބައްލަވާލައްވާ އިޔާދަކުރަނިވި ހަކަތަ. އާދެ، އިޔާދަކުރަނިވި ހަކަތަ ބޭނުންކުރުމުގެ ސަބަބުން، އާދެ، ސޯލާ ޕެނަލްއާ ވިންޑްމިލް ފަދަ ތަކެތި ބޭނުންކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މިއަދު އެތަކެއް ޚަރަދުތަކެއް ދަށްވެގެން އެބަދޭ. ހަމަ އެހެންމެ ކުނި ނެގުމުގެ، ކުނި ނައްތާލުމުގެ ނިޒާމަށް ބައްލަވާލަމާތޯ. ކުނި ނައްތާލުމުގެ ނިޒާމުގަ އަޅުގަނޑުމެން މިއަދު އާ އީޖާދުތައް ބޭނުންކުރުމުގެ ސަބަބުން ވަނީ އެތަކެއް ފަސޭހަވެގެން ގޮސްފަ. އެގޮތުން ބަލާލަމާ ޓައިވާނަށް. ޓައިވާނުގަ ކުނި ނައްތާލުމުގެ ނިޒާމަށް ބޭނުންކުރަމުންދާ އުޅަނދުތަކުގަ ޖީޕީއެސްއާ ސެންސަރު ފަދަ ތަކެތި ހަރުކުރުމުގެ ސަބަބުން އެގައުމުގަ މިވަނީ އަވަސް ދުވެއްޔެއްގަ، ބާރު ދުވެއްޔެއްގަ ކުނި ނައްތާލުމުގެ ނިޒާމު ހަރުދަނާ ކުރެވިފަ. އާދެ، އެއްވެސް ފަރުދެއްގެ، އެއްވެސް މުޖުތަމަޢުގެ، އެއްވެސް އަފްރާދެއްގެ ޝަކުވާއަކާ ނުލާ. މިއެއްނޫންތޯ އަޅުގަނޑު މި ދަންނަވާ ގައުމުގެ ހިންގުން ހަރުދަނާވުމަކީ؟ އެހެންކަމުން ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތައް އަދާކުރާ އަނެއް ދައުރަކީ ތިމާވެށި ހިމާޔަތްކުރުން. އާދެ، ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރެވޭނީ އެންމެ ފުރަތަމަ ގައުމެއް އޮވެގެނެއް ނޫންތޯ؟ އެހެންކަމުން ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ އާ އީޖާދުތައް އަދާކުރަމުންދާ އަނެއް ދައުރަކީ ގައުމުގެ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުން. އާދެ، މިއަދު ޔޫއެސްއޭގަ އެތައް ބިލިއަން ޑޮލަރެއް އެމީހުންގެ އަސްކަރީ ނިޒާމުގަ ހޭދަކުރަމުން ދާއިރު، އަޅުގަނޑުމެންނަށް ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ އާ އީޖާދުގެ ދައުރު އިނގިގެން އެބަދޭ. ހަމަ އެހެންމެ ތަފާތަކީ ގައުމުތަކުގަ މިއަދު ސުނާމީ ފަދަ ކާރިސާތައް ދެނެގަތުމަށްޓަކާ މި ބޭނުންކުރަމުންދާ އާ އީޖާދުތަކަކީ އަޅުގަނޑުމެންގެ ގައުމުތަކުގެ ރައްކާތެރިކަން ކަށަވަރުކޮށްދޭ ކަމެއް. އެހެންކަމުން ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތައް އަދާކުރާ އަނެއް ދައުރަކީ އެ ގައުމުގެ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުން. އާދެ، ގައުމުގެ އިގްތިޞާދު ކުރިއެރުމާ، ސިއްހީ ނިޒާމް ވަރުގަދަ ކުރުމާ، ތައުލީމީ ނިޒާމް ވަރުގަދަ ކުރުމާ، ތިމާވެށި ރައްކާތެރިކުރުމުގެ އިތުރުން، ގައުމުގެ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމަކީ މުޅިންވެސް ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމުގަ އާ އީޖާދުތައް އަދާކުރާ ދައުރުތައް. އަޅުގަނޑުގެ އުއްމީދަކީ، އަޅުގަނޑުގެ އިލްތިމާސަކީ، ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ތާއަބަދަށް އާ އީޖާދުތަކުގެ ދައުރު ފުރިހަމަ ގޮތުގަ ބޭނުންކުރަމުން ދިޔުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. އަދި މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި ހަމަ އަޅުގަނޑެކޭ ވެސް އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރަމުންދާ އެންމެހާ ވާދަވެރިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެން މައިމީހާ ބަނޑުތެރޭގަ އުފެދުމުން ފަށައިގެން ވެސް އެ މައިމީހާ އުއްމީދުކުރާނީ އަޅުގަނޑުމެންގެ މުސްތަޤްބަލަށްޓަކާ. އަޅުގަނޑުމެން ދިރިއުޅޭނެ ގޮތާމެދު އެ މައިމީހާ ވިސްނާނެ. ދަންނަވަންތޯ، އަޅުގަނޑުމެން މި ދުނިޔެއަށް އައުމުން ވެސް މުޅި ދުނިޔެ ނިދާ ފައިތިލަ އޮބުނަސް އުނގުމަތީ ބާއްވައިގެން އެ ކިޔައިދޭ ނާނާގާ ކިޔައިދެނީ ކޮން ވާހަކައެއްތޯ؟ އާދެ، އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅޭނީ ކިހިނަކުންތޯ؟ އެގޮތުން އަޅުގަނޑު މިއަދު އިންސާފު ކުރަން ހަމަޖެހިފައިވާ ސުރުޚީއަކީ، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ. އާދެ، އަޅުގަނޑު މި މުބާރާތަށް ތައްޔާރުވުމުގެ ގޮތުގަ މާލޭ މަޖީދީ މަގުގެ ފޮޓޯއެއް އަޅުގަނޑު ބަލާލި. ދަންނަވަންތޯ، މާލެ އައިސް އަޅުގަނޑު އެ މަގުތެރޭގަ ހިނގާލާފަ ދިޔައިރު އަޅުގަނޑަށް ފެނިގެން ދިޔައީ އެ ފޮޓޯއިން ފެނުނު މަންޒަރެއް ނޫން. މުޅިން ވެސް ތަފާތު ތަރައްގީވެފައިވާ މަންޒަރެއް. ނަމަވެސް، ހިތާމަޔަކީ އަޅުގަނޑަށް ފެނުނީ މިހާރުގެ ޒުވާނުން ރަތްކުޅު ޖަހާ މަގުމަތީގެ އަދަބުތަކާ ހިލާފުވެފަ އުޅޭތަން. ސައިކަލު ޕާކްކުރާ ޒޯނުން ބޭރުގަ ޕާކްކޮށްފައިވާތަން. އާދެ، މިކަމުން ވެސް އަޅުގަނޑަށް އެނގެން ދިޔައީ މިޒަމާނުގެ ޖީލު، އާދެ، އަދަބުވެރި ދިރިއުޅުމެއްގެ ގޮތުގަ އުޅެން، އަދަބުވެރި ދިރިއުޅުމެއްގަ ދިރިއުޅޭނެ ގޮތް ނޭނގޭކަން. އާދެ، އެންމެ ފުރަތަމަ ގޮތުގަ ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުން މިދާ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ ހަމަޔަޤީނުން ވެސް އަޅުގަނޑުމެން ދިވެހިން މި ތަބާވާ އިސްލާމް ދީނަށް ތަބާވެ، އެ ދީނާ އެއްގޮތަށް އަޅުގަނޑުމެން ތަބާވެގެން. އާދެ، އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގަ އެންމެ ބޮޑަށް ބާރުއަޅުއްވާފައިވާނީ ސާފުތާހިރުކަމަށް. ވީމާ، މި ސާފުތާހިރުކަމަށް އަޅުގަނޑުމެން ތަބާވާން ޖެހޭނެ ނޫންތޯ؟ ވިސްނަވާލައްވާ. އާދެ، މަގުމައްޗަށް ކުނިއަޅާފަ ދިޔުމުން އަޅުގަނޑުމެންގެ އިސްލާމް ދީނަށް ތަބާވެވޭނެތޯ؟ އާދެ، ނުވެވޭނެ. ސާފުތާހިރުކަމާ ހިލާފުވެވޭނެ. ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގަ ބާރު އަޅުއްވާފައިވާ އަނެއްކަމަކީ މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުން. އާދެ، ބައްލަވާލައްވާ، އަޅުގަނޑުމެން ސުވަރުގެ ދެވެން ވެސް އޮތީ އެ މައިމީހާ ފައިތިލަ ދަށުން. ވީމާ، މި މައިމީހާޔަށް އަޅުގަނޑުމެން އިޙްތިރާމްކޮށް، ޤަދަރާ ލޯބިކުރަން ޖެހޭނެ ނޫންތޯ؟ މި މައިމީހާއަށާ މައިންބަފައިންނަށް ޤަދަރާ އިޙްތިރާމް ކޮށްފި ނަމަ، އިސްލާމް ދީނަށް އަޅުގަނޑުމެންނަށް ތަބާވެވޭނެ. އިސްލާމް ދީނަށް ތަބާވެއްޖެ ނަމަ، ޒަމާނަށް ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުން މިދާ ބަދަލުތަކާ އެކީގަ އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނެ. އާދެ، ޝައްކެއްވެސް ނެތް. އަޅުގަނޑުމެންގެ މި ޖީލަށް ޓެކްނޮލޮޖީ މިވަނީ ކުރިއަރާ ގޮސްފަ. މީސް މީޑިއާގެ މަންސަތައް ބޭނުންކޮށްގެން އަޅުގަނޑުމެން އެހެނިހެން ކަންތައްތަކާ މައުލޫމާތުތައް ވެސް އެބަ ހޯދަން. ނަމަވެސް، މި ޓެކްނޮލޮޖީ ރަނގަޅު ގޮތުގަ އަޅުގަނޑުމެން ބޭނުންކުރަން ޖެހޭނެ ނޫންތޯ؟ އާދެ، އަޅުގަނޑުމެން މިހާރުގެ ޖީލަށް ނަޒަރު ހިންގާލުމުން ފެނިގެން ދާނީ ކުޑަކުދިންނަށާ، ކުޑަކުދިންނަށް ޓެބްލެޓާ ފޯނު ފަދަ ތަކެތި ދީފާވާތަން. ދަންނަވަންތޯ، މައިންބަފައިން މި މީހުން މި ކުދިން އުޅުއްވާ ގޮތެއް ނޫޅުއްވާ ގޮތެއް ވެސް ނުބަލާ. އާދެ، މައިންބަފައިން މިކަމަށް ސަމާލުކަން ދީ ދަރިން ތަރުބިއްޔަތު ކުރުމަށް ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ. އާދެ، ޓެކްނޮލޮޖީ ބޭނުންކުރުމުގަ ހަމަ ޔަޤީނުން ވެސް ޓެކްނޮލޮޖީ ރަނގަޅު ގޮތެއްގަ ތުއްޕުޅުއިރު ބޭނުންކުރާނެ ގޮތް ދަސްކޮށްދެވިއްޖެ ނަމަ، އެކުދިން ބޮޑުވެގެން ހަމަ ޔަޤީނުން ވެސް އަދަބުވެރި ބައެއްގެ ގޮތުގަ އުޅެވިގެންދާނެ. އާދެ، ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަކީ ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅޭ ބަޔަކަށް ހަދަން އެބަޖެހޭ. މިކަން އެންމެ ބޮޑަށް އަޅުގަނޑުމެންނަށް ކުރެވޭނީ އާއިލާއެއްކޮށް ވަގުތު ހޭދަކޮށްގެން. ތިޔަބޭފުޅުން ވެސް އާއިލާއެއްކޮށް ވަގުތު ހޭދަކުރަން ބޭނުންވާނެ. ނަމަވެސް، އެ ވަޒީފާޔާ ހެދި އަޅުގަނޑުމެންނަށް އާއިލާ މީހުންނާއެކު ވަގުތު ހޭދަކުރެވޭކަން އަޅުގަނޑުމެން މިހާރު މިވަނީ މަދުވެފަ. މި ގޮތްގަނޑު އަޅުގަނޑުމެން ދޫކޮށްލާ، އާއިލީ ހައްގުތައް އުފައްދާ، ދަރިންނާއެކު އެއްމޭޒެއްގަ ކާލުމުން ކިހާ އުފާވާނެ ނޫންތޯ؟ އާދެ، މީ ހަމަ ގައިމުވެސް އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނެ ގޮތެއް. އާދެ، ޒަމާނަށް މި އަންނަމުންދާ ބަދަލުތަކާއެކު އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ބަލާލިކަމުގަ ވީނަމަވެސް މި ބަދަލުތައް ފެނިގެންދާނެ. ތިޔަބޭފުޅުން ބައްލަވާލައްވާ. މަގުމަތިން ދާ ލަކްޝަރީ ކާރުތައް ފެނޭ ނޫންތޯ؟ އުސް އިމާރާތްތަކަށް ހަދާފަ ހުންނަ ލަކްޝަރީ ގޭގޭތައް ވެސް ތިޔަބޭފުޅުންނަށް ފެނޭ ނޫންތޯ؟ ހަމަ ޔަޤީނުން ވެސް ތިޔަބޭފުޅުން ވެސް އެކަހަލަ ލަކްޝަރީ، އާދެ، ތަނަވަސް ދިރިއުޅުމެއް އުޅެން ބޭނުންވާނެ. ކޮންމެ މީހަކު ވެސް ބޭނުންވާނެ. މިކަން ފުއްދުމަށް އެކި މީހުން ލޯނުތައް ވެސް ނަގާފަވޭ. އަދި ނުވިތާކަށް އެ ލޯނުތައް ފުއްދަން ވެސް އެހެން ބޭންކަކުން އެހެން ލޯނެއް ވެސް ނަގާފަވޭ. ނަމަވެސް ދަންނަވަންތޯ، ލިބޭ މިންވަރު ނިކަން ދަނެގެން، ވި ބޭނުންތައް ބަހާލައިގެން ތިބޭނަމައީ ފިކުރުކޮށްގެން މި ބޭޒާރެއް ނުވެސް ވާނެ. އާދެ، ހަމަ، އާދެ، ޝައްކެއް ވެސް ނެތް. މި ބައިތުގަ ބުނާހެން ލިބޭ މިންވަރު ނިކަން ދަނެގެން، ލިބޭ މިންވަރު ނިކަން ދަނެގެން ފުދިގެން ތިބުމުން ހަމަ ގައިމުވެސް މި ބޭޒާރެއް ނުވާނެ. އާދެ، މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް އެނގެންދަނީ ލިބޭ މިންވަރު ފުދިގެން ތިބެއްޖެ ނަމަ، އަޅުގަނޑުމެން މި ބޭޒާރު ވާކަށް ނުޖެހޭނެ. ހަމަ ޔަޤީނުން ވެސް ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުން މިދާ ބަދަލުތަކާއެކީ އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނެ. އާދެ، އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާނީ، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުން މިދާ ބަދަލުތަކާއެކީ އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނެ އެކި އެކި ގޮތްތައް އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. އެގޮތުން ބަލާއިރު، އިސްލާމް ދީނުގެ ރިވެތި އާދަތަކަށް ތަބާވެއްޖެނަމަ، އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ މި ޒަމާނުގަ ދިރިއުޅެވޭނެ. ހަމަ އެއާއެކު ޓެކްނޮލޮޖީ ރަނގަޅު ގޮތުގަ ބޭނުން ހިފިއްޖެނަމަ، އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނެ. ހަމަ އެއާއެކު އާއިލާއާއެކު ވަގުތު ހޭދަކޮށް، އާއިލީ ގުޅުންތައް ފުއްދުމުން ވެސް ހަމަ އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނެ. ހަމަ އެއާއެކު ލިބޭ މިންވަރުން ފުދިގެން އުޅުމުން ވެސް ހަމަ އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނެ. އަޅުގަނޑުގެ ދުޢާއަކީ ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް ޒަމާނަށް މިއަންނަ ބަދަލާއެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ އުޅެން މަސައްކަތް ކުރާ ބަޔަކަށް ވުން. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުމުގެ ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދިވެހިންނަކީ ވަރަށް މުއްސަނދި ސަގާފަތެއް ލިބިފައިވާ ބައެއް. އަޅުގަނޑުމެންނަށް މިކަން އެންމެ ބޮޑަށް އަންގައިދެނީ ދިވެހިންގެ ދިރިއުޅުމުން ފެންނަ އާދަކާދަތަކުން. އެގޮތުން ދިވެހިންގެ އާދަކާދަތަކުގެ ތެރެއިން ވެސް އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ އަޅުގަނޑުމެން ދިވެހިން ކޮށްއުޅު ގަދަރާ އިޙްތިރާމް. މިއަދު އަޅުގަނޑު ވާހަކަދައްކާލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އިހު ދިވެހިންގެ ތެރެއިން ފެނު، އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ގަދަރާ އިޙްތިރާމް. އާދެ، އިހު ދިވެހިންގެ ދިރިއުޅުމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ގަދަރާ އިޙްތިރާމް ފެންނަ އެންމެ ފުރަތަމަ ކަމަކީ، މައިންބަފައިންނާ އިސްރަށްވެހިންނަށް އަޅުގަނޑުމެން ކޮށްއުޅުނު އިޙްތިރާމް. އެގޮތުން އަޅުގަނޑުމެންނަކީ މައިންބަފައިންނަށް ކަމޭހިތުގަ ނަމޫނާ ބައެއް. އެމީހުންނަށް އަޑުލާ ޒުވާބުކޮށް ހެދުމަކީ އަޅުގަނޑުމެން އެއްވެސް އިރަކު ކޮށްއުޅުނު ކަމެއް ނޫން. ހަމަ އެގޮތަށް އިސްރަށްވެއްސަކާ މަގުމަތިން ހިނގާލާފަ ދާއިރު ދިމާވެއްޖެނަމަ، އެމީހަކާ ސަލާންކޮށް، އެމީހެއްގެ ކުރިކަނޑާފަ ދިއުމަކީ އެއްވެސް ގޮތަކަށް ކުރަން ކެރޭ ކަމެއް ނޫން. އަޅުގަނޑުގެ މާމަ ކިޔާދޭ، ކުރީގަ މާމަމެން ޒަމާނުގަ މަންމަމެނާ މާމަމެނާ ކާފަމެން ކުރާ މަސައްކަތުގަ މާމަ އެހީތެރިވެދޭ ވާހަކަ. އާދެ، މީ ހަމައެކަނި މާމަމެންދެކެ ލޯބިވާތީ ކުރާ ކަމެއް ނޫން އިނގޭތޯ. މިއީ އޭރު ދިވެހި ކުޑަކުދިންނަށާ ޒުވާނުންނަށް ދެވިފައިވާ ރަނގަޅު ތަރުބިއްޔަތެއްގެ ސަބަބުން ވާ ކަމެއް. މާމަ ބުނޭ އޭރު މަސްވެރިކަން ކުރާއިރު މާމަގެ ކޮއްކޮ ދާނޭ ކާފަޔާ އެއްކޮށް. އަދި މާމަ، މާމަގެ މާމަޔާ އެއްކޮށް ދަނޑުވެރިކަން ކުރާ ވާހަކަ އަޅުގަނޑަށް ކިޔާދިން. އެހެންކަމުން، އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ގަދަރާ އިޙްތިރާމް ކުރުން މައިންބަފައިންނަށާ އިސްރަށްވެހިންނަށް ކުރި އިޙްތިރާމުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދޭ. އާދެ، ދިވެހިންނަކީ ދީނަށް ގަދަރު ކުރާ، ދީނަށްވެސް ވަރަށް ބޮޑު ގަދަރެއް ކުރާ ބައެއް. އެގޮތުން އިބުނު ބަތޫތާ ފަދަ ސައްޔާހުންގެ ފަތްފުށްތަކުން އިނގެން އޮތް ގޮތުގަ ދިވެހިންނަކީ ދީނަށް ލޯބިކުރާ، ދީނީ އަޅުކަންތަކަށް ފަރުވާތެރިވާ ބައެއް. އެގޮތުން އަޅުގަނޑުމެން މި އިބުނު ބަތޫތާ ފަދަ ސައްޔާހުން ފަދަ، އިބުނު ބަތޫތާ ގާޒީކަމަށް އިސްކުރެއްވުމުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ އޭރު އިސްލާމީ އަދި ދީނީ ޢިލްމު ލިބިފައިވާ މީހުންނަށް އަޅުގަނޑުމެން ދިވެހިން ކޮށް އުޅުނު އިޙްތިރާމް އަދި އެމީހުންނަށް ކޮށް އުޅުނު ގަދަރު. ހަމަ މީގެ އިތުރުން އޭރު އަޅުގަނޑުމެން މިސްކިތްތަކަށް ކުރި ގަދަރުވެސް އެނގިގެންދަނީ، އޭރު މިސްކިތްތައް ސާފުކޮށް ބެހެއްޓުމަށާ އެތަންތަން ބެލެހެއްޓުމަށް އަޅުގަނޑުމެން ދިން އަހައްމިޔަތުކަމުގެ ސަބަބުން. ދަންނަވަންތޯ، އަޅުގަނޑުމެން ކުރީގަ ހުކުރު ނަމާދުގެ މި ޖަމާޢަތް ދެކެމުން ދިޔައީ ވަރަށް މުގައްދަސް ޖަމާޢަތެއްގެ ގޮތުގަ. އެގޮތުން ހުކުރު ނަމާދު ކުރުމަށްޓަކާ ކައިރި ރަށްރަށަށް ކުރު ރާސްތާ ދަތުރު ހަދާފަ، އެންމެން އެކުގަ ޖަމާޢަތުގަ ހުކުރު ނަމާދު ކުރުމަށްޓަކާ ދަތުރު ކުރިން. މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ އިހު ދިވެހިންގެ ދިރިއުޅުމުން އިސްލާމް ދީނަށް ދިވެހިން ކޮށް އުޅުނު އިޙްތިރާމާ ގަދަރު. ދިވެހިރާއްޖެއަށް ޒިޔާރަތްކުރެއްވި އެޗްސީޕީ ބެލް ވިދާޅުވެފައިވަނީ، ދިވެހިންނަކީ ވަރަށް ބޮޑަށް އަވަށްޓެރިންނަށް ބަރޯސާވާ ބައެކޭ. އެގޮތުން އަޅުގަނޑުމެންގެ ދުވަހީ ދިރިއުޅުމުގަ މިކުރާ ކޮންމެ މަސައްކަތެއްގަ އަވަށްޓެރިންގެ އެހީތެރިކަމާއެކު ކޮންމެ މަސައްކަތެއްވެސް ކޮށް އުޅުނުކަން އަޅުގަނޑުމެން އެބަ އެނގިގެންދޭ. އެގޮތުން ޖެހިގެން ހުންނަ ގޭގެ ބައްތެލީގެ ފޫ ކަހާލީމަ ބަތްކޮޅު ގެންގޮސް އަޅުގަނޑުމެން ގެންގޮސްދީ އުޅުނީ. އަޅުގަނޑުމެންގެ އަވަށްޓެރިޔާ ބަލިވެއްޖެނަމަ އެންމެ ފުރަތަމަ އެހީތެރިވެދެނީ ހަމަ އަޅުގަނޑުމެން. މީގެ އިތުރުން އޭރު މީހަކު މަރުވެއްޖެނަމަ ކަށުކަމާކެމީގެ ކަންތައްތަކާ އެމީހަކު ވަޅުލުމުގެ މަސައްކަތްތައްވެސް ކޮށް އުޅުނީ ހަމަ މި އަވަށްޓެރިން. އެހެންކަމުން އަވަށްޓެރިންނަށް ކަމޭހިތުމުން ވެސް އަޅުގަނޑުމެންނަށް އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެންނަ ގަދަރާ އިޙްތިރާމް އެބަ ފެނިގެންދޭ. ދިވެހިންނަކީ މެހެމާންދާރީ އަދާކުރުމުގަ އަބަދުވެސް ނަމޫނާ ދެއްކި ބައެއް. އެގޮތުން މި ކަނޑުތަކުގަ ޖެހޭ ކޮޅިގަނޑުތަކާ އެކި ސަބަބުތަކާ ހުރެ ދިވެހިރާއްޖެއަށް އަންނަ މެހެމާނުންނަށް މަރްޙަބާ ކިޔުމަށްޓަކާ އަޅުގަނޑުމެން ކުރުނބާ ހިފައިގެން ބަނދަރަށް ދާން، އަތިރިމައްޗަށް އެބަ ދަން. މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް މި މެހެމާންދާރީ އަދާކުރުމުގަ ދިވެހިން ދެއްކި ނަމޫނާ އެބަ ފެނިގެންދޭ. މެހެމާނުންނަށް ދިވެހިން ކުރި އިޙްތިރާމާ ގަދަރު އެބަ ފެނިގެންދޭ. ދަންނަވަންތޯ، މީގެ 50 އަހަރު ކުރިން ފްރޭންކް ބަނަނީ ނަމަކަށް ކިޔާ މީހަކު އޭނާގެ އަނބިމީހާ ގޭލްއާ އެއްކޮށް މުޅި ދުނިޔެ ބަލާލުމަށްޓަކާ އެމީހުންގެ ޔޮޓުގަ ދަތުރެއް ފެށި. މި ދަތުރުގަ ސިލޯން ކައިރިން ކޮޅިގަނޑެއްގަ ޖެހި އާދެވުނީ ދުވަހަކުވެސް ނުފެންނަ ފަދަ ރީތި ރީތި މަންޒިލަކަށް. އާދެ، އެއީ ކޮންތަނެއްތޯ؟ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެ. އެމީހުން މާލޭގަ ކުޑަ ދުވަސްކޮޅެއް މަޑުކޮށްލުމަށްފަހު ދެން ދިޔައީ އަލިފް އަލިފް އަތޮޅު ބޮޑުފުޅަދޫއަށް. ބޮޑުފުޅަދޫ މީހުން އެމީހުންނަށް މެހެމާންދާރީ އަދާކުރުމުގަ އެ ދެއްކި ނަމޫނާޔާ އެ ކުރި ގަދަރާ އިޙްތިރާމްގެ ސަބަބުން އެމީހުންނަށް ދިވެހިރާއްޖެ ދެކެ ވެވުނީ އަމަށަކު ލޯތްބެއް ނޫން. އާދެ، މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ އިހު ދިވެހިންގެ ދިރިއުޅުމުގަ ގަދަރާ އިޙްތިރާމް ފެނިގެން ދާކަން. އާދެ، ތިޔަބޭފުޅުން ހިންގަވާ އަޅުގަނޑާއެކު މީގެ 100 ވަރަކަށް އަހަރު ކުރިއަށް. މަސްވެރިޔަކު އޭނާ މަހަށް ދިއުމަށްޓަކާ އޭނާގެ ލަކުޑި ދޯނި މި ތައްޔާރު ކުރަނީ. ފަތިހު ފަތިސް ނަމާދު ކޮށްލައިގެން މީނަ މިކުރާ މަސައްކަތުގަ މީނަ އަވަދި ނެތި އެބަ އުޅޭ. މަހަށް ދިއުމުގެ ކުރިން އޭނާ ދެއަތް ހިއްލާލާފާ މާތް ﷲ އަށް ދުޢާއެއް ކުރި. އޭނާޔަށް ކަނޑަކީ އަމާން ތަނެއް ކަމުގަ ލައްވާތޯ، އަދި އޭނާޔަށް ރިޒްގު ތަނަވަސް ކޮށްދެއްވާތޯ. އޭނާޔަށް ވެސް އިނގޭ އޭނާ ކަނޑުމައްޗަށް އެރުމުން ދެން ވާނީ އޭނާޔާ އޭނާގެ އަމިއްލަ ނަފްސުކަން. އޭނާޔަށް ވެސް އިނގޭ ކަނޑަށް އިޙްތިރާމް ކުރީމާ އެ ކަނޑުވެސް އޭނާޔަށް އިޙްތިރާމް ކުރާނެކަން. އެގޮތުން އޭނާޔަށް ލިބޭ، އޭނާ ބާނާ ކޮންމެ މަހެއް ބޭނުމުން އޭނާ މާތް ﷲ ޙަމްދުކޮށް ޝުކުރު ކުރޭ. އަދި ކުޑަ މަހެއް ބޭނިއްޖެނަމަ އެ މަސް ބޮޑުވުމަށްޓަކާ ފުރުސަތު ދިނުމުގެ ގޮތުން ދޫކޮށްލާ. މީގެ އިތުރުން އަނބުރާ ރަށަށް އައިސް އޭނާގެ ދަރިންނަށާ އަނބިމީހާޔަށް ރުކުން ކާށި ކުރުނބާ އަޅާ އުޅޭ. މީގެ ކުނބުވެސް ބޭކާރު ކޮށްނުލާ ފަހުން ބޭނުންކުރުމަށްޓަކާ މި ރައްކާކުރޭ. ހަމަ އެގޮތަށް އެ ރަށުގެ ވަޅުން ފެން ނަގާއިރު އެންމެ ފެންތިއްކެއްވެސް ބޭކާރު ނުވާ ގޮތަށް އޭނާ މި މަސައްކަތް ކުރޭ. މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ އޭރު ދިވެހިން އަޅުގަނޑުމެންގެ ކާބަފައިން ތިމާވެއްޓަށް ކުރި ގަދަރާ އިޙްތިރާމް. އާދެ، އަޅުގަނޑު ނިންމާލުން ވެސް ދަންނަވާނީ، އިހުގެ ދިވެހިންގެ ދިރިއުޅުމުގަ އަޅުގަނޑުމެންނަށް ގަދަރާ އިޙްތިރާމް ކުރުން ވަރަށް ރަނގަޅަށް ފެނިގެން ގޮއްސިއޭ. އާދެ، އެއީ އަޅުގަނޑުމެން މައިންބަފައިންނާ އިސްރަށްވެހިންނަށް ކުރި އިޙްތިރާމްގެ ތެރެއިންނާ، ދީނަށް ކުރި ގަދަރާ އިޙްތިރާމާ، އަވަށްޓެރިން އެ ކޮށްދިން އެހީ، އަވަށްޓެރިން އެ ވެދިން އެހީތެރިކަމާ، މެހެމާންދާރީ އަދާކުރުމުގައި އެ ދެއްކި ނަމޫނާޔާ، ތިމާވެއްޓަށް އެ ކުރި ގަދަރާ އިޙްތިރާމްގެ ސަބަބުން. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތެރެއިން މި ފެނިގެންދިޔަ ގަދަރާ އިޙްތިރާމް ކުރުން މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަސް ފެނިގެން ގޮސް، އަޅުގަނޑުމެންނަކީ ވެސް މިފަދަ ސިފަތަކުގެ އަހުލުވެރިންނަށް ވެގެން ދިޔުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ކާއިނާތުގެ ވެރި އިލާހަށް ޙަމްދުކޮށް ކިޔަމޭ ސަނާ، މާތް ރަސޫލާއަށް އިތުރު ޞަލަވާތް ވެދުން ކުރަމޭ އަނާ. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، މި މުބާރާތް ބެއްލުމަށްޓަކާ ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑާއެކު މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ވާދަވެރި ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެންނަކީ ޒަމާނުންސުރެވެސް ވަރަށް ހުނަރުވެރި، އާދެ، ވަރަށް ފަންނުވެރި، އާދެ، ވަރަށް ފާޑުވެރި ބައެއް. އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެންނާ ހަމަޔަށް އަގުހުރި އެތައް ގިނަ ތަރިކަތައް މިއަދު މިވަނީ ފޯރުކޮށްދީފަ. އެގޮތުން ލިޔެލާޖެހުމުގެ މަސައްކަތަކީ ވެސް އެފަދަ އަގުހުރި މާއްދީ ތަރިކައެއް. މި މަސައްކަތަކީ އެއްޗެއްގާ ލާ ހިއްޕައިގެން ކޮށްއުޅުނު މަސައްކަތެއް. ނަމަވެސް، މި މަސައްކަތުގެ ވާހަކަ މިހާރު މި ދެކެވެނީ ވަރަށްވެސް މަދުން ނޫންތޯ؟ އާދެ، ހިތާމަޔަކީ އަޅުގަނޑުމެންގެ މާޒީއާއެކު ލިޔެލާޖެހުމުގެ މަސައްކަތް މިވަނީ މިއަދުގެ ކުދިންނަށް ބީރައްޓެހިވެ ފަސްއެޅިގެން ގޮސްފަ. ނަމަވެސް، މި މަސައްކަތަކީ އަޅުގަނޑުމެން ކުރިއެރުމަށްޓަކާ އެތައް މަސައްކަތެއް ކުރަންޖެހޭނެ މަސައްކަތެއް ނޫންތޯ؟ އާދެ، އެހެންކަމުން، އާދެ، އެގޮތުން އަޅުގަނޑު މިއަދު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ލިޔެލާޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީ މި މައުޟޫޢު. އާދެ، ކޮންމެ ކަމެއް ކުރުމަށްޓަކާވެސް އެކަމުގެ ޢިލްމު އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭ. އެކަން ކުރާނެ ގޮތް އަޅުގަނޑުމެންނަށް ދަސްވާން އެބަ ޖެހޭ. އެހެންކަމުން ލިޔެލާޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީވެސް، އާދެ، އެކަމުގެ ތައުލީމާ ތަމްރީނު އަޅުގަނޑުމެންގެ ކުދިންނަށް ދެވިގެން، އަޅުގަނޑުމެން އެކަމާ ބެހޭގޮތުން ހޭލުންތެރިކަން އިތުރު ކޮށްގެން. އެގޮތުން ސްކޫލްތަކުގެ މެނޭޖްމަންޓާ ބެލެނިވެރިން ގުޅިގެން މިކަންތައް ކުރެވިދާނެ. އާދެ، ފަންޑުތައް، އާދެ، އަޅުގަނޑުމެންނަށް މިކަން ކުރެވޭނީ ސްކޫލްތަކުގެ މެނޭޖްމަންޓުގެ އެހީގަ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް ސްކޫލްގެ ޕީޓީއޭގެ އެހީގަ މިކަން ކުރެވިދާނެ. އާދެ، މިފަދަ މައުޟޫޢަކަށް ވާހަކަ ދައްކާއިރު، އަޅުގަނޑު ހަމަ ހަނދާނަށް އަންނަނީ އަޅުގަނޑުގެ ހުރަވީ ސްކޫލްގެ މަތިން. އަޅުގަނޑުމެންގެ ސްކޫލްގަ އެބަވޭ ހުނަރު ވެއްޓެއް ގާއިމް ކޮށްފަ. އަޅުގަނޑުމެން މި ވެށީގަ ދަސްކޮށްދެނީ ޅަދަރީންނަށް މަސައްކަތްތެރިކަން، އަޅުގަނޑުމެންގެ ދިވެހި މަސައްކަތްތައް ކުރާނެ ގޮތް. އާދެ، މިފަދަ ތަންތަން އަޅުގަނޑުމެންގެ ސްކޫލްތަކުގަ ގާއިމްކޮށް، އަޅުގަނޑުމެންގެ ކޮލެޖްތަކުގަ ގާއިމް ކުރާނަމަ، ލިޔެލާޖެހުމުގެ މަސައްކަތް ކުރިއަރައިގެން ދާނެތޯ؟ ކުރިއަރައިގެން ދާނެ ނޫންތޯ؟ އާދެ، ހަމަ އެހެންމެ މި މައުޟޫޢަށް ވާހަކަ ދައްކާއިރު އަދި އަޅުގަނޑު ހަނދާންވާ އެއް ވާހަކައެއް އެބައި. އެއީ އަޅުގަނޑު އިހަށްދުވަހަކު ކިޔާލި އާޓިކަލްއެއް. އެއީ ޖަޕާނުގެ ސްކޫލްތަކުގަ ކޮންމެ ހަފްތާއަކުވެސް އެއްދުވަސް ހާއްސަ ކުރަނީ އެމީހުންގެ މަސައްކަތްތެރިކަން ކުދިންނަށް ކިޔަވައިދިނުމަށްޓަކާ. އާދެ، އެކަމުގެ ސަބަބުން އެ ކުދިންގެ ހިތްތަކުގަ މި މަސައްކަތްތެރިކަމަށް ލޯބި ޖެހި، އެތައް ގުނައެއް މި މަސައްކަތް ކުރުމަށް ޝައުގު އުފެދޭ. އަދި ހަމަ މި ބީދައިން އަޅުގަނޑުމެންގެ މި ސްކޫލްތަކުގަ މުގައްރަރުގެ ދަށުން ލިޔެލާޖެހުމުގެ މަސައްކަތާ ބެހޭ ޢިލްމު އުގަންނައިދީ ހުނަރު ދަސްކޮށްދޭނަމަ، އަޅުގަނޑުމެންގެ ދަރިން ވެސް މި މަސައްކަތަށް ޝައުގުވެރިވާނެ. އާދެ، އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ ލިޔެލާޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީ ތައުލީމާ ތަމްރީނު އަޅުގަނޑުމެންގެ ކުޑަކުދިންނަށް ދީގެންނޭ. އާދެ، ދެވަނަ ކަމެއްގެ ގޮތުގަ ހަމަ ކުރިންވެސް ދެންނެވި ފަދައިން މަސައްކަތެއް ކުރުމަށްޓަކާ އެކަމުގެ ޢިލްމު އިނގެންޖެހޭ. އާދެ، ޢިލްމު އިނގެންޖެހޭ ފަދައިން އަޅުގަނޑުމެންނަށް އެ މަސައްކަތް ކުރާއިރު އެ މަސައްކަތުގެ އަސްލު އިނގުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެއް ނޫންތޯ؟ އާދެ، އެ މަސައްކަތް ކުރާނެ ގޮތާ، އެ މަސައްކަތް ކުރުމުގަ ބޭނުން ކުރާނެ ސާމާނު އަޅުގަނޑުމެންނަށް އެނގެންޖެހޭ. އާދެ، އެހެންކަމުން ލިޔެލާޖެހުމުގެ މަސައްކަތްވެސް ކުރިއެރުވޭނީ، ލިޔެލާޖެހުމުގެ މަސައްކަތާ ބެހޭގޮތުން ދިރާސާކޮށް، މަސައްކަތާ ބެހޭގޮތުން މައުލޫމާތު ހޯދާ، އެ މައުލޫމާތުތައް ފަހަށް ރައްކާތެރިކޮށްގެން. މި މަސައްކަތުގަ ބޭނުންކުރަނީ ކޮން ވައްތަރުތަކެއްގެ ސާމާނުތަކެއްތޯ؟ އާދެ، ކަނޑާނަގާ ކައްޓަކީ ކޮބާތޯ؟ އަނބުރާ ހަނަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެންނަށް އެނގެންޖެހޭ. އާދެ، މިކަންތައްތައް އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ދިރާސާތައް ކޮށްގެން. އާދެ، އެހެންކަމުން ލިޔެލާޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީ ދިރާސާތައް ކޮށްގެން. އާދެ، ތިންވަނަ ކަމަކަށް އަޅުގަނޑު ހަމަ ބުނާނީ، މިއަދު އަޅުގަނޑުމެންގެ މި ދީބަށް މިވަނީ ފަންނިއްޔާތުގެ ކުލަވަރު ފޯރާފަ. އާދެ، މި ފަންނިއްޔާތުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެތައް ފަސޭހަތަކެއް ލިބޭ. އާދެ، އަޅުގަނޑުމެންގެ ލިޔެލާ ޖެހުމުގެ މަސައްކަތްތައް ވެސް ކުރިއެރުވޭނީ މި ފަންނިއްޔާތު އަޅުގަނޑުމެންނަށް މި ފޯރުކޮށްދޭ ފަސޭހަތަކުގެ ބޭނުން ފުރިހަމައަށް ހިފައިގެން ނޫންތޯ؟ އާދެ، އެގޮތުން އަޅުގަނޑުމެންނަށް މި ފަންނިއްޔާތުގެ ސަބަބުން ލާ ހޯދާ، އަޅުގަނޑުމެންގެ ވެށީގަ މިވާ ތަކެތި ބޭނުންކޮށްގެން މިކަންތައް ކުރި އެރުވޭނެ ނޫންތޯ؟ އާދެ، މި ފަންނިއްޔާތުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މިކަމާ ބެހޭ އިތުރު މައުލޫމާތުތައް ވެސް ހަމަ ހޯދޭނެ. އަދި ފަންނިއްޔާތުގެ ސަބަބުން އެކި ކަންކޮޅުތަކާ އެކި ރަށްރަށުގަ މި ލިޔެލާ ޖެހުމުގެ ފަންނުގެ އިސް ފަންނުވެރިންނަށް ގުޅާ މައުލޫމާތު ހޯދައިގެން އެބޭފުޅުންގެ އެހީގަ ވެސް ޒޫމް ކޯލްތަކާ އަރާލައިގެން އަޅުގަނޑުމެންނަށް އެ މަސައްކަތް ކުރިއެރުވޭނެ. އެހެންކަމުން ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީ ފަންނިއްޔާތުގެ ޒަމާނީ ވަސީލަތްތަކުގެ ބޭނުން އެންމެ ފުރިހަމައަށް ހިފައިގެން، އާދެ، ވެހޭތާ ފެން ނަގައިގެންނޭ. އެންމެ ފަހު ކަމަކަށް އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންގެ މި ރާއްޖޭގަ އެތަކެއް ގިނަ މުއައްސަސާތަކާ، އެތަކެއް ގިނަ ވުޒާރާތަކާ، ޖަމިއްޔާ ޖަމާއަތްތައް އެބަހުރި. އާދެ، މި ޖަމިއްޔާ ޖަމާއަތްތަކުގެ އެއްބާރުލުމާއެކު، މި ޖަމިއްޔާ ޖަމާއަތްތަކުގެ ގުޅުންތަކާއެކު އަޅުގަނޑުމެންގެ މި ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރި އެރުވޭނެ. އާދެ، މިސާލަކަށް ދަންނަވާނަމަ، އަޅުގަނޑުމެންގެ ބޭންކުތަކުން ލޯން ސްކީމްތައް ނަގައިގެން، އަޅުގަނޑުމެންގެ ޅަދަރީންނަށް މިކަން ދަސްކޮށްދިނުމަށްޓަކާ، އަޅުގަނޑުމެންގެ އާއްމު ރައްޔިތުންނަށް މިކަންތައް ދަސްކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވޭނެ. އަދި ހަމަ އެހެންމެ ޖަމިއްޔާ ޖަމާއަތްތަކުގެ އެހީގަ ލިޔެލާ ޖެހުމުގެ މަރުކަޒުތައް ހުޅުވާ، އެ މަރުކަޒުތަކަށް ފަންޑުކޮށް، އެ މަރުކަޒުތަކުން މިފަދަ މައުލޫމާތު، މި މަސައްކަތުގެ ހުނަރު ކިޔަވަ ދެވޭނެ ނޫންތޯ؟ އާދެ، އެހެންކަމުން ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީ އަޅުގަނޑުމެންގެ ޖަމިއްޔާ ޖަމާއަތްތައް ގުޅިގެން އެއްބާރުލުން ލައިގެން. ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާނަމަ ދަންނަވާނީ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނެ އެތައް ގިނަ ގޮތްތަކެއް ވޭ. އެގޮތުގެ މަތިން އެންމެ ފުރަތަމަ ކަމަކަށް އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު ފާހަގަކޮށްލީ ތައުލީމާ ތަމްރީނު ދިނުން. އަދި ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީ ދިރާސާ ކޮށްގެން އެ މަސައްކަތުގެ އަސްލު ދެނެގަނެގެން. ހަމަ މި ބީދައިން ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީ އަޅުގަނޑުމެންގެ ފަންނިއްޔާތުން އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދީފާ މިވާ ޒަމާނީ ވަސީލަތްތަކުގެ ބޭނުން ހިފާ ވެހޭތާ ފެން ނަގައިގެންނޭ. އަދި ހަމަ އެހެންމެ ލިޔެލާ ޖެހުމުގެ މަސައްކަތް އަޅުގަނޑުމެންނަށް ކުރިއެރުވޭނީ އަޅުގަނޑުމެން ޖަމިއްޔާ ޖަމާއަތްތަކުގެ ގުޅުންތައް ބަދަހިކޮށް، ޖަމިއްޔާ ޖަމާއަތްތަކުގެ އެއްބައިވަންތަކަމުންނޭ. ނިންމާލުމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، އަގު ހުރި އެތައް ގިނަ ތަރިކަތައް ހިތްދޫތަކުން އެބަ ފޭވެޔޭ. އަގު ތިރިވެ ގޮސް އޮބިދާ ދުވަސް މި މަގުން ދިޔުން ހިތް ނޭދޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.